그저 모르는 일을 보듯 지나쳐 주신다면 감히 누구에게 이래라 저래라 하는 것이냐? 내가 오라면 올 줄 알았는데 전부 바보 같은 착각이었어. 평생 무슨 일이든 치열하게 맞서 싸웠다. 어떤 난관이든 헤쳐나갔어. 하지만 너는 너무나 어려워. 너 하나의 이토록 아플 수 있음에 네가 울면 내 가슴이 아파. 나는 꿈을 꿔도 아파. 너였다면 어떨 것 같아. 이런 미친 날들이 내 하루가 되면 말야. 내가 보지 못할 때, 알지 못할 때 울지 마라. 가득 채운 통증과 얼마나 너를 원하고 있는지. 내가 너를 내 평생 너처럼 괘씸한 걸 본 적이 없어. 참으로 오만하고 방자해. 소희는 저 나를 연구한 적이 없사옵니다. 한 번도 사랑해서 받은 적이 없사옵니다. 앞으로도 결단코 그런 일이 없을 것입니다. 방자 소희에게 다시 벌을 내리시옵소서. 봐주시지 말고. 난 너에게 미안해할 수가 없다. 임금으로서 해야 할 일을 했으니 후회는 하지 않아. 또다시 널 속이게 되더라도, 널 아프게 하더라도, 그렇다 해서 내가 아무렇지도 않았던 게 아니야. 그리는 생각하지 마라. 미안하단 말은 할 수 없지만 다른 말은 할 수 있겠지. 내가 알지 못했을 때조차 지켜줘서 정말 돌이킬 수 없는 것이냐. 죽은이는 돌아오지 않아. 어느 사람만 있다면 다시 기회가 생길 수도 있겠지. 내 눈앞에 사람만 있다면 너의 마음에 나는 없는 것이냐. 이제 좀 두려워. 역시 왜 웃으십니까? 우리가 정말 가족이 되었구나. 천성을 거스르면서까지 너를 마음에 두었다. 왜 하필 신첩이옵니까? 다른 그 어떤 이도 네가 될 순 없으니까.